탔다고. 안녕하십니까. 나 여기 있어요. 저 지금 아 귀엽다. 깊어요? 발목? 아. 오, 미끌미끌해. 뻘이다, 뻘. 그러네. 조심. 와, 강아지들 봐요. 그러니까 웰컴 독이. 신발 벗겨졌어.
아우 독하다. 그래서 산미구를 먹어야 돼. 산미구 새우 이게 몇 리터야? 너무 시원해. 진짜 크다. 새우 옷이? 이거. 나는 커봤자. 들어가세요.
아마 그럴 거예요. 물이 약간 좀 짜던데? 네? 개수대 물 짜죠? 아, 담수화 시설이 있는데 그게 100%안 돼요. 그래서 그거는 그러더라고요. 양치는 그 이걸로 해야 돼요, 우리. 수영도요? 그러니까 내가 계속 물에 가서 운동을 하니까 맛있어. 그 제 고기 오신 거 갈아주세요.